আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বিরন চাউল বিরান কররাম ডিম দিয়া। তো কুকারো একটা প্যান বওয়াইয়া নিছি, দিমু 2 টেবিল স্পুন ঘি, অ্যাড করমু আরো 2 টেবিল স্পুন রান্নার রেগুলার তেল, দিমু 1/3 কাপ অনিয়ন, add করমু তেজপাতা, দারচিনি। এখানো নিছি আমি মেজারমেন্ট কাপে 1 কাপ লাল বিরন চাউল। আমি ভালা করি ওয়াশ করিয়া 1 আওয়ারর লাগি ভিজাইয়া রাখছিলাম, এখন পানি ঝরাইয়া নিছি। এখন অ্যাড করমু 1 টিস্পুন সল্ট, এখন অ্যাড করমু 400 ml গরম পানি। এখন লিড দিয়া কভার করিয়া রাখিলাইমু, যতক্ষণ পর্যন্ত পানি ড্রাই অইছে না। ড্রাই অই গেছে, খুব সুন্দর অইছে ঝরঝরে। এখন অ্যাড করমু fresh green chilli, চাইরটা গ্রিন চিলিরে আমি দুই পিস করিয়া কাটিয়া নিছি। এখন লিড দিয়া কভার করিয়া আমি আর একটা কুকারো নিমুগি। এখন আমি আর একটা ফ্রাই প্যান বওয়াইছি, দিমু 1 টেবিল স্পুন থাকি একটু বেশি তেল, দিমু two piece eggs, একটু সল্ট অ্যাড করমু এগর লগে। এখন অ্যাড করমু ফ্রেশ করিয়ান্ডার। ডিম দিয়া বিরন চাউল বিরান দেওয়া রেডি। এই ঠান্ডার সময় বিরন চাউল বিরান অত মজা লাগে, আর সাথে যদি থাকে ডিম। তো আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।